আমরা দক্ষিণ করিমগঞ্জর বিধায়ক সাবরে কইয়ার, পুরা বরাকর মানষে আপনার বায় চাইয়া উবাত, আপনার অপেক্ষা কররা। আপনে একটা বার্তা, মানে আপনে কুনু একটা পদক্ষেপ নেইন। পুরা বরাকর মানুষ আপনারে বালা পায়, আপনারে পছন্দ করইন। আর দক্ষিণ করিমগঞ্জর মানষে আপনারে দিল উজাড় করি, মন উজাড় করিয়া সবে ভোট দিছইন। আজকে পুরা এক একটা অঞ্চলো যাওয়ার পরে ওই দেখরা আপনারা ছোট ছোট বাইচ্চারা, এখানো দেখরা প্রচুর মানুষ, ই সাইডে দিয়া গলা পানি, মানুষর কুনু সুব্যবস্থা নাই, মানে বারইয়া আওয়ার, খাওয়া দাওয়ার কুনু বালা একটা ব্যবস্থা নাই। আমরারে দেশ বিদেশ থাকিয়া আইজল, মিজোরাম, ডিমাপুর, কোহিমা থাকি, চাইরোবায় থাকি যে পরিমাণ সাহায্য মানষে পাঠাইতরা, এই সাহায্য দিয়া সম্ভব অর না প্রত্যেক জাগাত নিয়া আমরা খাদ্য পৌঁছানি। যতটুকু সম্ভব অর আমরা খাদ্য পৌঁছাইয়ার। দয়া করি আপনারে কইয়ার, আপনে ভবিষ্যতে পানি হুকাইলে দিবা, ইখান তো আমরা সারা বিশ্বাস আছে, পুরা বরাকর মানষে বিশ্বাস কররা যে ভবিষ্যতে সরকারি স্কিম আইবো, মানষে পাইবা, ইখান ঠিক আছে, কিন্তু বর্তমান অবস্থায় ইতা মানুষ বাঁচতা কিলা, ইতা মানুষ চলতা কিলা? বর্তমানে আপনার ব্যক্তিগত ফান্ড থাকি, ব্যক্তিগত জিও থাকি আপনে মানষরে সাহায্য করইন, আল্লায় আপনারে সওয়াব দিবো। আপনারা কিতা কইন? জি, জি, জি। কোনো দাবি আছে নি? আপনারা সারার খিয়ালো তাইন আইতা, আপনাইন্তরে সাহায্য করতা। জি। আপনাইন্তরে করতা, আরো মানষরে করতা। আপনারা চাইন নি তাইন ব্যক্তিগত ফান্ড থাকি আপনাইন্তরে কিছু দিতা? জি। আমরা আশা করি আর কি। আপনারা দাবি জানাউক্কা। আমরা দাবিও করি আর দক্ষিণ করিমগঞ্জর এমএলএ সাহেব, দক্ষিণ করিমগঞ্জ লম্বা বাড়িতে সাহায্য করো, বিভিন্ন ধরনের জায়গা আছে, মানুষ অসহায় মানুষ, ছিন্ন বিচ্ছিন্ন হয়ে গেছে। আপনি একটা বার্তা না বলুন। এই সময় যদি আপনি সাহায্য করেন না, স্যার, আমরা সাহায্য দরকার নাই, আপনার খুব দরকার, আপনার সময় পাই না, স্যার, আপনার দরকার নাই। আপনারা পাই না, স্যার, আপনারা সময় যদি পাই না, আপনি জনতা দোয়াইন না জানি। সুজা মাত। জি, কিতা কইছইন? মরবার সময় যদি পানি খাবাইবার সময় যদি পাই না, তে আপনি জনতা দোয়াবার দরকার নাই। দেখো গো, এখন তো মানুষের ভিতরে কত দুঃখ, কত কষ্ট। কিন্তু ইতা মানষে আপনারে দিল দি বালা পাইন, বালা পাইছইন, পাইছইন করি আপনারে লাখর উপরে ভোট দিছইন। জলো ডুবিয়া ভোট দিছি আপনারে। আইজ যদি মরতে যদি আমরা পাই না, তে আপনারে পাওয়ার দরকার নাই। আমরা বরাক কণ্ঠ থাকি আপনারে অনুরোধ করিয়ার, যদি আপনার দ্বারা সম্ভব অয় না, আমরারে কইন, আমরা সাহায্য করমু। আপনে আমরারে কউক্কা, আলু, ডাইল, পিয়াজ, ওটা ব্যবস্থা করি দেউক্কা, আমরা কান্দো করি লইয়া যাইমু। ও তুলা আগে তাইন কালীগঞ্জ রাস্তা বায় গেছইন, কমসে কম আমরা বাড়ি বায় তো একটা বার্তা খবর করিয়া যাইতা পারইন। মেইন রোডে দি আপনে যাইন দেখিয়া, মেইন রোডে দি তাইন তুলা আগে গেছইন। মেদল লম্বাবাড়ি তান এখানে লুক্কা থাকি লই যাওন, তাই তাইন সৃষ্টি করছইন। সৃষ্টি করছইন, তানে আমরা ভোট দিছি। আর এখন তাইন আমরারে আপনারা দাবি করউক্কা, একবার আইবার লাগি। আমরা দাবি অইলো, আমরারে সাহায্য করউক্কা, এই সময় সাহায্য করইন না যদি, আমরা সারা জিন্দেগি দুঃখিত অইমু আপনার উপরে। আমরা অনুরোধ, আমরা বদদোয়া দিমু আপনার উপরে। ঠিক আছে, যাও আল্লাহর হাওলা। হ্যাঁ, যেন তেন পয়সা দিছইন, পাঠাই, তান লাগি দোয়া করিও। ঠিক আছে, হ্যাঁ, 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 যাও। আপনারা যারা আমরার বরাক কণ্ঠ অ্যাকাউন্টো দেশ বিদেশ থাকিয়া পয়সা দিয়া সাহায্য করছইন, আপনারা পয়সা দেওয়ার কারণে আমরা মানষর ঘরে ঘরে ফছিয়া সামানগুলা লইয়া নিয়া জাগাত ফছাইতাম পারছি। আপনাইন্তরে আমরা বরাক কণ্ঠর পরিবারর পক্ষ থাকিয়া অশেষ অশেষ ধন্যবাদ। অসংখ্য মানুষ এখনো পানির তলে রইছইন, তো এরার কাছে আমরা যাইতে পারিয়ার না, কারণ আমরার কাছে অ্যাভেলেবল রেশন নাই, পয়সাও নাই। তো আপনারা ইচ্ছুক যারা আমরারে পয়সা দিতে পারইন। যদি আপনারা গরিব মানষরে সাহায্য করতে চাইন, তে আমরা স্ক্রিনে দেওয়া আমরার অ্যাকাউন্ট নাম্বার আছে, ফোন নাম্বারও আছে, কন্ট্যাক্ট করিয়া আমরার অ্যাকাউন্টো পয়সা পাঠাই দিতে পারবা। অ্যাকাউন্ট অইলো গিয়া আমরার বরাক কণ্ঠর অ্যাকাউন্ট।